Praise the Lord. Praise the Lord. Hallelujah. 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 Thank you, Jesus. Praise you, Jesus. Hallelujah. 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 Thank you, Jesus. Thank you, Jesus. Hallelujah. Hallelujah. Let's close our eyes. కళ్ళు మూసుకుందాం. Holy Spirit, we welcome you in our midst. పరిశుద్ధాత్మ నాలోనికి మిమ్మల్ని మా మధ్యలోకి ఆహ్వానించుకుంటున్నాము. You speak to us and make this teaching extremely simple and easy. దేవా, మీరే మాకు బోధించి సులభముగా ఈజీగా అర్థం చేసుకునేటట్టు చేయండి. Speak to us through practical examples. మరి నిజమైన ఉదాహరణ ద్వారా మీరు మాతో మాట్లాడండి. Thank you for anointing our hearts, our ears. మా హృదయములను, కన్నుల, ఆ చెవులను అభిషేకించినందుకు వందనాలు. Thank you for revealing the mysteries that is hidden. దాచబడిన రహస్యములు ఈ రోజు మీరు మాకు నేర్పిస్తున్నందుకు వందనాలు. Thank you, Holy Spirit, for confirming every word of yours with signs and wonders. మీ ప్రతి వాక్యము అద్భుతములు సూచక క్రియల ద్వారా మాకు రూఢీపరిచినందుకు వందనాలు. In Jesus' name we pray. యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. Amen. ఆమేన్. Praise the Lord. Hallelujah. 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 Thank you, Jesus. Thank you, Jesus. Praise you, Jesus. Praise you, Jesus. Hallelujah. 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 Okay, how many of you believe that your future is in God's hand? వీళ్ళు ఎంతమంది అంటున్నారు నా భవిష్యత్తు దేవుని చేతిలో ఉంది? How many of you believe that God will give you success? దేవుడు నాకు జయముని ఇస్తారని ఎంతమంది మీరు నమ్ముతున్నారండి? You all are wrong. మీరందరూ తప్పే చెప్పారు ఆన్సర్. Okay, let's go to Joshua chapter 1 verse 8. యెహోషువ గ్రంథము 1వ అధ్యాయము 8వ వచనాన్ని మనము చదువుతాము. This verse, the Lord is speaking to Joshua. ఈ వాక్యం ద్వారా దేవుడు యెహోషువతో మాట్లాడుతున్నారు. Now Joshua has to take the leadership. ఇప్పుడు యెహోషువ నాయకత్వం వహించాలి. Praise the Lord. Hallelujah. Hallelujah. This is better. Thank you, Jesus. Okay, now Joshua had to take the leadership. యెహోషువ ఇప్పుడు నాయకత్వం వహించాలి. The Israel people are very good people, ఇశ్రాయేలు ప్రజలు చాలా మంచి వాళ్ళండి. very loving, చాలా ప్రేమ గల very adjustable. చాలా అడ్జస్ట్ అవుతారు. Correct? అవునా? అవునా, అడ్జస్ట్ అవుతారా? వాళ్ళు ప్రతిదానికి అడ్జస్ట్ అయ్యారా? They were all the time complaining and grumbling. వాళ్ళు ఏం చేశారంటే ప్రతిదానికి గొనగడము చదగడము. And Joshua himself had experience. అప్పుడు యెహోషువ కూడా అలాంటి ఒక అనుభవం కలిగింది. When he went to spy and came back and he said, "We will go and take this place God has given us." Everybody came with the stones to beat and kill him. మరి ఎప్పుడైతే వాళ్ళు ఆ యొక్క స్థలాన్ని వాళ్ళు ఆ వేగు నడిపించడానికి పోయినప్పుడు యెహోషువ చెప్తాడు చాలా బాగుంది పోదాం అన్నప్పుడు అందరూ చెప్తారు నువ్వేం మాట్లాడుతున్నావు, తప్పు చెప్తున్నావు అని రాళ్ళు తీసుకుని యెహోషువని కొట్టాలనుకున్నారు. Because they are giants who eat human. ఎందుకంటే అక్కడ ఉన్నటువంటి ఆ దేశంలో ఉన్న వారు మా బలవంతులుగా ఉన్నారు, మహాకాయులు, వాళ్ళని ఎట్లా జయిస్తామయ్యా? But Joshua was believing what God promised. కానీ యెహోషువ బలకాయని చూసి దేవుడి వాగ్దానం అంతా చూసి మాట్లాడాడు. Now is it easy for Joshua to lead these people who are not ready to obey what God has promised? చూడండి, వాళ్ళకి అంటే వాళ్ళకి అనుకూలంగా లేకున్నా ఎదురు తిరిగే ప్రజలను నడపడం సులభమా? చెప్పండి, మీ పిల్లలు ఎదురు తిరిగితే వాళ్ళు నడపడం సులభమా? అలాంటి ఒక పరిస్థితిలో నాయకత్వంలో యెహోషువ కూడా ఉన్నాడు. And they were not few in number, they were in a big large quantity, they were in lakhs. చూడండి, వాళ్ళు కొంచెం మంది కాదండి, కొంచెం మంది అయితే తీసుకుపోవచ్చు, కానీ చాలా లక్షల మంది ఎదురు తిరిగి వాళ్ళని ఎట్లా నడపాలి? They don't have emails, they don't have phone calls, they don't have transport. How can he go and communicate with such large people and convince them and bring? It is impossible with human ability. కాబట్టి మానవుని శక్తితో అక్కడ ట్రాన్స్పోర్ట్ లేదు, సౌకర్యం లేదు, మరి లేనప్పుడు ఎలా ఇది సాధ్యపడుతుంది? Now God is speaking to Joshua. దేవుడు యెహోషువతో మాట్లాడుతున్నాడు. He's saying, Joshua, do not allow this book of the law to depart your mouth. అప్పుడు యెహోషువతో దేవుడు ఏం చెప్తున్నాడంటే ఈ పుస్తకము నీ కన్నుల నుంచి పక్కకు తొలగకుండా నీ కన్నులను ఈ పుస్తకం మీద పెట్టుకో. Praise the Lord. Praise the Lord. Can you read that in the Telugu Bible? తెలుగులో చదువుదాము. 8వ వచనం. ఈ ధర్మశాస్త్రము నిత్యము పఠించుము, అహోరాత్రములు మననము చేసుకును, దానిలో చెప్పిన న్యాయములన్నిటినీ పాటింపుము. అప్పుడు Stop.
Stop there, huh? Okay. It says, Joshua, do not allow this book of the law to depart your mouth, but meditate on it day and night, and be careful to observe and act according to what is written. ఇక్కడ ఏం చెప్తున్నా అంటే 3 విషయాలు. ఒకటి, దివారాత్రములు ఈ పుస్తకాన్ని చదువుతూ ఉండాలి. రెండోదిగా ఏం చేయాలి? అహోరాత్రములు దాన్ని మెడిటేట్ చేయాలి, మననం చేసుకోవాలి. మూడోది ఏం చేయాలా? దాంట్లో చెప్పినవన్నీ నువ్వు పాటించాలి. Okay, first let's see this. This book of the law. ఈ యొక్క ధర్మశాస్త్రము, ఈ యొక్క పుస్తకము, Law. ఈ యొక్క ధర్మశాస్త్రము. When I say law, it is not only the law of Moses. మరి నేను లా అని చెప్పి ధర్మము శాస్త్రం అని చెప్పినప్పుడు మోషే ధర్మశాస్త్రం మాత్రమే కాదు. Love is a law, fear is a law. If you see in the physical, there is law of gravity, there is law of electricity. It's that law. I'm talking about a common law. మరి గమనించండి, మనం ఎట్లాగైతే ఆకర్షణ శక్తి అనే స్తోత్రం ఉంది కదా, ప్రిన్సిపల్స్, ఎలక్ట్రిసిటీకి ఒక ప్రిన్సిపల్ ఉంది, అవునా? సో నేను దాని గురించి మాట్లాడుతున్నాను. Do you have any specific word for law? Vidhi, something like that. సూత్రము, Newton's law, I know that. Do you know that there is a word? న్యూటన్ లాని ఏమంటారు? న్యూటన్ సూత్రం కదా. Okay. Okay. What is a law? సూత్రం అంటే ఏంటంటే ఒక సూత్రం చెప్పండి. న్యూటన్ లా ఏంటి చెప్పండి. Okay, law of gravity. ఏదైనా పైకి తీసివేస్తే దానికి ఎందుకంటే భూమికి ఆకర్షించే శక్తి ఉంది. Okay. The Bible is a book of law. కాబట్టి అలాగే ఈ యొక్క బైబిల్ అన్నది ఒక లా, అది ఒక సూత్రము. Now let us learn what is this law. ఈ యొక్క సూత్రం ఏంటి ఈరోజు మనం నేర్చుకుందాం. A law is a universal principle. ఆ యొక్క లా అన్నది ఎక్కడైనా ఒకటే ఒక సూత్రం ఎక్కడైనా సేమ్. Anyone who involves in it, the result is always the same. మరి గమనించండి, ఎక్కడ పాటించినా ఆ యొక్క ఫలితం అనేది సేమ్. ఎక్కడ పైకి ఏరేసినా, అమెరికా పైరేసినా ఆ సూత్రం సేమ్. If you put a object down, it will go down. When I put, it will go up. మరి గమనించండి, మీరు ఏదైనా ఒక వస్తువుని ఇట్లా పడేస్తే కిందికి పోతుందో పైకి వస్తుంది? కిందికే పోతుంది. కానీ నేను వేస్తే పైకి పోతే ఉంటుంది. Will it go up? Because I'm special? ఈమె స్పెషల్ కాబట్టి ఈమె వస్తువు వేస్తే కిందికి వస్తుందా పైకి పోతుందా? So the result is always the same. అనగా ఫలితం ఎవరికైనా ఎక్కడైనా సేమ్. Correct? Whether a person is standing in Atlantica or he's standing in America or in India, wherever it is, the principle of the law is always the same. కాబట్టి ఈ యొక్క సూత్రం అనేది అమెరికాలో కింద అక్కడి నుంచి కింద పడేసినా ఎక్కడి నుంచి పడేసినా సేమ్ ఒకటే సూత్రం. There is no partiality. అందులో ఏ పక్షపాతం లేదండి. In the same way, this Bible is a book of law. కాబట్టి అట్లాగే ఈ యొక్క పరిశుద్ధ గ్రంథము కూడా ఇది ఒక సూత్రములతో ఉంది. We have both physical laws and spiritual laws. ఇక్కడ మనకు శారీరకంగా ఆత్మకు సంబంధించిన సూత్రాలు ఉన్నాయి. Hallelujah. హల్లెలూయా. Are you listening? వింటున్నారా? గట్టిగా చెప్పాలి, వింటున్నారా? I will ask you one thing. Why do people destroy? Why do people get destroyed? ఎందుకు మరి ప్రజలు నాశనం చేయబడతారు? Lack of prayer? ప్రార్థన లేకపోతే మనం నాశనం చేయబడతామా? లేకపోతే Lack of fasting? ఒకవేళ ఉపవాసం చేయలేదని మనము డిస్ట్రాయ్ చేయబడుతున్నామా? వీక్ అవుతున్నామా? ఎందుకు దేవుని ఆశీర్వాదం, దేవుని పూర్ణత మన మీదకి వస్తుంది? Yeah. Somebody saying disobey the law. Disobeying the law. ఇంకా Disobeying God. విశ్వాసం. No faith. She said no faith. Yeah. You know what the Bible says? పరిశుద్ధ గ్రంథం ఏం చెప్తుందో In తెలుసా? Hosea 4:6 it says, "My people are destroyed for lack of knowledge." కానీ అక్కడ మనము హోషేయ గ్రంథంలో ఏమేం చదువుతామంటే, నా ప్రజలు జ్ఞానము లేక నశించుతున్నారు కానీ ఉపవాసం లేక కాదు, నీకు జ్ఞానం అవసరమైనది. Hosea chapter 4 verse 6. హోషేయ గ్రంథము 4వ అధ్యాయము 6వ వచనంలో మనం చూస్తున్నాము. My people are destroyed for lack of knowledge, Now- because they rejected knowledge. ఎందుకంటే నా ప్రజలు జ్ఞానం లేక వాళ్ళు నశించుతున్నారు. ఎందుకంటే వారు నా జ్ఞానమును, నేను చెప్పేది వాళ్ళు వినట్లేదు, తృణీకరిస్తున్నారు. Many of them come for the prayer meeting, చాలా మంది ప్రార్థన కూటమికి వస్తారండి. but when the preaching is going on, మరి వాక్యం చెప్పేటప్పుడు they will shut their ears వాళ్ళ చెవులు మూసుకుంటారు. and they will go somewhere ఎక్కడో
ఆలోచిస్తూ ఉంటారు. and just wait for the anointing session. చిమ్మర్లో వచ్చి స్వస్థత ప్రార్థన ఎప్పుడవుతా ఫాదర్ గా తల మీద పెట్టి దానికే చూస్తారు కానీ వినరు. Is it like that here also? ఇక్కడ కూడా అలా జరుగుతుందా అని అడుగుతున్నారు. అవునా? మీరే చెప్పాలి. నో, దే సే నో. This crowd is different. ప్రైజ్ గాడ్. See, you might get the anointing, but if you don't have the knowledge, the devil will steal what you already got. కాబట్టి నీకు అభిషేకం పాదలు పెట్టేప్పుడు వస్తుంది కానీ నీకు జ్ఞానం లేదు, దాన్ని ఎలా కాపాడుకోవాలో. కాబట్టి సాతాను ఏం చేస్తాడంటే దాన్ని దొంగలించేసి నువ్వేం లేదని చెప్తాడు. That's why when Jesus went, he first preached and gave them the knowledge, and then he healed the sick. కాబట్టి యేసు ప్రభు ఎక్కడికి వెళ్ళినా ముందుగా వాళ్ళకి జ్ఞానం బోధించిన తర్వాతనే వారికి స్వస్థత పరిచారు. That's what we are going to learn. You know what we are going to learn when we understand this law? Why is that some people are getting healed and other people are not getting ఈ healed? రోజు మనం ఏం నేర్చుకోబోతున్నాం అంటే కొంతమందికి స్వస్థత జరుగుతుంది, కొంతమందికి జరగట్లేదు. ఎందుకు? Why is that some people's prayers are answered and some other people's prayers are not answered? మరి ఎందుకు కొంతమంది ప్రార్థనలు ఆలకించబడుతున్నాయి, మరికొన్ని ప్రార్థనలు ఆలకించబడడం లేదు? Is there any problem with the word of God? దేవుని వాక్యం అది ఏమైనా వేరుగా ఉందా? సమస్య వాక్యంతో ఉందా? Is God partial? దేవుడు పక్షపాతియా? No, God is not partial at all. దేవుడికి అసలు పక్షపాతం లేదండి. The reason why we are not seeing the result is we have not understood, we did not get knowledge. మనం ఎందుకు అంటే మనకి జ్ఞానము లేదు కాబట్టి ఇది జరుగుతుంది. That's what God is talking to Joshua. అదే యెహోషువతో దేవుడు ఈ రోజు మాట్లాడుతున్నాడు. He is telling Joshua, this Bible is a book of law. A law is a principle. When anyone involves, the result will always be the same. కాబట్టి యెహోషువ ఏం చెప్తున్నాడంటే ఇది ధర్మశాస్త్రము, ఈ ధర్మశాస్త్రం నువ్వు పాటించితే నీకు జయము కలుగుతుంది. ఈ ధర్మశాస్త్రం అందరికీ ఒకే విధంగా పనిచేస్తుంది. Praise the Lord. ప్రైజ్ ది లార్డ్. If you are not seeing the result, that means you have not understood the law. మీకు ఆ ప్రార్థన ఫలించట్లేదు అంటే నీవు ఈ యొక్క ధర్మశాస్త్రం ఈ సూత్రాన్ని ఇంకా నువ్వు సరిగా అర్థం చేసుకోలేదు. For example, do we have the law of electricity? మనకి మరి ఉదాహరణ చూద్దాము. ఎలక్ట్రిసిటీకి ఒక సూత్రం ఉందా లేదండి? What happens if there is no electricity for one whole week in your house? ఒక వారం అంతా ఎలక్ట్రిసిటీ మీ ఇంట్లో లేదనుకోండి, How you will feel? అప్పుడు ఏమనిపిస్తుంది మీకు? You can't grind, you can't cook, you can't wash, you can't have water. Life is miserable. You can't even imagine. కదా మనం ఎలక్ట్రిసిటీ లేకుండా మన జీవితం ఎంత అసౌకర్యంగా, ఫ్యాన్ లేకుండా పడుకోలేము, కూర్చోలేము, వంట చేయలేము, చూడదు, కనపడదు, స్నానం చేసుకో, ఏం కనపడదు, అన్నీ చీకటి. The same electricity which is so useful and helpful for our daily life, can the same electricity kill someone when they don't understand how the law works? మరి చూడండి, ఎలక్ట్రిసిటీ ఏ విధంగా ఎంతో ఉపయోగకరమైన ఈ ఎలక్ట్రిసిటీ ఆ సూత్రం అర్థం చేసుకోకపోతే అదే ఎలక్ట్రిసిటీ కొంతమందిని చంపుదా? In the same way, when you don't understand the word of God, now when you don't understand and misuse the principle, the same principle will become dangerous in your life. అదే విధంగా ఈ యొక్క ధర్మశాస్త్రము వాక్యము సరిగా అర్థం చేసుకోకపోతే ఈ వాక్యము కొంతమందికి దీవెనగా మారిన వాక్యమే నువ్వు అర్థం చేసుకోలేని స్థితిలో ఉంటది, నీకు మరణముగా మారుతుంది. Hallelujah. హల్లెలూయా. Thank you, Jesus. గట్టిగా చెప్పాలి, మీ ఇంటికి వెళ్ళాలి. హల్లెలూయా. Hallelujah. వెరీ గుడ్. Okay, so this book of the law, ఈ ధర్మశాస్త్రం అన్నది book of the law, ఈ యొక్క పరిశుద్ధ గ్రంథము. so this Bible is full of laws. We have to study the law and apply the law. When we apply the law, the result will be the same. కాబట్టి ఈ పరిశుద్ధ గ్రంథం అంతా కూడా సూత్రములతో కూడి ఉన్నదండి. ఈ సూత్రాన్ని మనం నేర్చుకుని దాన్ని మనం ఎప్పుడైతే అప్లై చేస్తామో అప్పుడు అది నీ జీవితంలో పనిచేస్తుంది. For example, when I see somebody is raising from the dead in the Bible, మరి యొక్క పరిశుద్ధ గ్రంథంలో నేను ఎప్పుడైతే ఆ యొక్క మరణించిన వారు లేపబడడం చూస్తానో, if I have seen somebody who is blind receive sight, మరి పరిశుద్ధ గ్రంథంలో గుడ్డి వారు చూడడం నేను చూస్తున్నాను. somebody got delivered from sin, మరి పాపం నుంచి ఒక వ్యక్తి ఎలా విడిపించబడ్డాడో నేను చూస్తున్నాను. somebody got delivered from demons, కొంతమంది దయ్యం నుంచి విడుదల పొందడం నేను చూస్తున్నాను. there is a principle, a law that is involved before the miracle. కాబట్టి ఆ యొక్క అద్భుతం జరగక ముందు అక్కడ ఒక సూత్రం ఉందండి. What I have to do it, I have to study and understand what is that principle.
principle, that law, now when I apply the same law in my life, I will also get the same result. కాబట్టి మనం ఏమర్థం చేసుకోండి, ఆ యొక్క అద్భుతం మనం చూసినప్పుడు అక్కడ ఎలా జరిగిందో నువ్వు దాన్ని అర్థం చేసుకొని అదే సూత్రాన్ని నువ్వు కూడా పాటించినప్పుడు అదే అద్భుతం నీ జీవితంలో జరుగును. In Telugu Bible it says meditate on a day and night. అక్కడ మన పరిశుద్ధ గ్రంథంలో ఏం చదువుతామంటే దేవుని వాక్యమును రేయింబవలు నువ్వు మననము చేయము, ధ్యానించుము. Correct? ధ్యానించుము. Yes. Okay, it's there as meditate. But in English, some translation says day and night meditate, and some translation says study. కొన్ని పరిశుద్ధ గ్రంథంలో డే అండ్ నైట్ నీవు దీనిని పఠించము. ఇక్కడ ఇంగ్లీష్ తెలుగు ఆల్సో ఇస్ దేర్, దీన్ని పఠించము. Study is there. Okay, praise సో God. అక్కడ ఏమని ఉంటుందంటే మీరు దేవుని వాక్యమును పఠించాలి, దేవుని వాక్యం రేయింబవలును చదువు స్టడీ చేయాలి. Okay, what is the difference between reading and studying? మరి ఒక చదవడానికి అంటారు రీడింగ్ అండ్ స్టడీ. Yeah. చదవడం, స్టడీ అర్థం చేసుకోవడం, దానికి I don't know whether you have different. See, when I'm just reading the line is different, when I'm studying it different. చూడండి మనము అట్లా ఇట్లా చదువుతాం కదా, అది డిఫరెంట్. కానీ స్టడీ చేస్తున్నామంటే అది కదా ధ్యానం నుంచి చదువుతాం కదా, దాన్ని అది డిఫరెంట్. Praise the Lord. I think in Telugu you don't have a different Yes, word yeah. for that. Okay. Now, when a student is just reading and telling mommy, I don't remember, so I didn't write the answer in the exam. కాబట్టి మీ పిల్లలు చెప్పొచ్చు, నేను చదివాను కానీ నాకు గుర్తులేదు కాబట్టి నేను ఆన్సర్ రాయలేదు. What you'll say? మీరేమంటారండి? ఎప్పుడు You will give 2. ఒకటేస్తారు. ఎందుకు రాయలేదు ఆన్సర్, జవాబు రాయకుండా వస్తావా? If you read and go, will you able to recall? మరి మీరు చదివిపోతే అది వెంటనే గుర్తుంటుందా అండి? If our children are only just reading the textbook and going and writing the exam, will they get pass mark? ఆ శ్వాస గీత వాడు పైపైన చదివిపోయి వాళ్ళ ఎగ్జామ్ రాస్తే ఏమన్నా గుర్తుంటుందా అండి? Then how do you think when you read the Bible you will pass the test? అట్లాగే నువ్వు కూడా పైపైన దాన్ని చదివితే నువ్వు ఎలా నీ జీవిత సమస్యను ఎదుర్కొంటావని అనుకుంటున్నావు? Why do they have tests in the school? మరి స్కూళ్ళలో ఎందుకంటే పరీక్షలు పెడతారు? ఎందుకు పెడతారు పరీక్షలు? చెప్పాలా? ఆ సబ్జెక్ట్ సరిగా నేర్చుకుని వాళ్ళకి అర్థమైందా, ఎంతవరకు అర్థమైంది అని తెలుసుకోవడానికి. To know how much knowledge they have gained. ఎంత జ్ఞానము దానిలో వాళ్ళు కలిగి ఉన్నారో తెలుసుకోవడానికి పరీక్ష. Only if they pass, that means they have gained the knowledge. Now they can go to a higher class to learn, to get more knowledge. అంటే ఆ పరీక్ష వల్ల ఈ అబ్బాయి ఈ జ్ఞానం వచ్చింది కనుకనే నెక్స్ట్ లెవెల్లో ప్రమోషన్ నీకు కావాలా, కాబట్టి అప్పుడు నెక్స్ట్ లెవెల్కి నువ్వు ప్రమోట్ అవుతావు నేర్చుకుంటేనే. But if the student get fail mark, that means the student has not got enough knowledge. Now he is not fit to go to the higher class. ఒకవేళ ఆ స్టూడెంట్ ఫెయిల్ అవుతే ఏమవుతారంటే వాడికి ఇంకా దానికి తగిన జ్ఞానం ఇక్కడ నేర్చుకోలేదు కాబట్టి ఇంకొక ప్రమోషన్ ఇవ్వరు ఆయనకి. In the same way, in our spiritual life, we are never getting promoted to next spiritual level and we are still babies because we don't have knowledge and we fail in all our tests. కాబట్టి మనం కూడా మనం ఆత్మలో ఎదగలేకపోవడానికి కారణం ఏంటి? విశ్వాసంలో సరిగా నిలబడతారు, ఒకరోజు పడిపోతాం, ఇంకొక రోజు లేదు. ఎందుకు ఇలా జరుగుతుంది అంటే నువ్వు ఆత్మీయ టెస్ట్లలో పాస్ కాలేకపోతున్నావు. The test that we have in school will come with timetable, but the test that comes in life will always be surprise test. మరి స్కూల్లో అయితే మన టెస్ట్ పెట్టక ముందే టైం టేబుల్ ఇస్తారు, ఏ రోజు ఏ టెస్ట్ పెడతారు. కానీ మన జీవితంలో ఏ రోజు ఏ పరీక్ష వస్తుందో తెలుసా? మనకి సర్ప్రైజ్, ఏ రోజు ఏ కష్టం వస్తుందో ఎలా జరుగుతుందో మనకు తెలియదండి. Hallelujah. Hallelujah. Thank you Jesus. Thank you Jesus. Are you understanding? మీకు అర్థమవుతుందా? So if you have to pass the test that is coming in your life, that you have to study the Bible, not read the Bible. కాబట్టి ఈ రోజు నీ జీవితంలో ప్రతి సమస్యను ఎదుర్కోవాలంటే కేవలం పైపైన చదవడం చదివేసి అయిపోయిందని చెప్పు. దాన్ని స్టడీ కూర్చోవాలి, గంటల కొలది వాక్యం వినాలి. దాన్ని చదివినప్పుడు నీ జీవితంలో నీకు విజయం కలుగుతుంది. Only when I study the Bible I will understand the law. నేను ఎప్పుడైతే బైబిల్లో స్టడీ చేస్తానో అప్పుడే ఆ సూత్రం నేను అర్థం చేసుకుని దానిలో రూట్గా ఉంటాను. Now when I understand the principle, the same principle which I see I apply in my life, now I see same miracles and supernatural things happening in my life. కాబట్టి నేను ఒక అద్భుతాన్ని అర్థం చేసుకొని చదివి చేసి అర్థం చేసిన అదే సూత్రము నేను నా జీవితంలో పాటించినప్పుడు తప్పకుండా అలాంటి అద్భుతం నీకు కూడా జరుగుతుంది. That's why God is telling Joshua, this book is a book of law. You have to study it,
You have to meditate it. You should not allow it to depart from your mouth, and you should act according to it. Then I will give you success. కాబట్టి యెహోషువకి 4 విషయాలు చెప్తున్నాడు. యెహోషువ, ఈ ధర్మశాస్త్రం నీవు నీ కళ్ళ ముందు నుంచి పక్కకు పోనీయద్దు. అహోరాత్రము స్టడీ చేయాలి. స్టడీ చేసిన దాన్ని ఏం చేయాలి? ధ్యానించాలి. ధ్యానించిన తర్వాత ఏం చేయాలి? నీ నోటితో దాని నోటిలో నుంచి దాన్ని పోనీయకూడదు. 4వది ఏం చేయాలి? దానిలో చెప్పినవన్న ప్రకారం నువ్వు పాటించితే నీ జీవితంలో అద్భుతం చూస్తావు. Hallelujah. Hallelujah. Okay, now when I said I made a mistake purposefully, నేను చెప్పాను, నేను ఒక తప్పు చేశానని చెప్పాను. I said if you meditate, study, speak and do, then God will make your way successful. నేను ఒక తప్పు చెప్పాను. ఏమని చెప్పాను? మొదటిగా చెప్పాను వాక్యాన్ని స్టడీ చేయాలి, రెండోది ధ్యానించాలి, మూడోది నోటితో పలకాలి, నాలుగోది వాక్యం ప్రకారం చేయాలి. Then God will give me success. అప్పుడు మనకి విజయం దొరుకుతుందా? Okay, sister, can you read it now? Let's see what it is written there. కాబట్టి ఒకసారి మళ్ళీ చూద్దాం. Is it 8 verse? Yeah. It will be given, you will get success, but I will purposefully say God will give success. Okay, 8 verse. నీవు ఈ ధర్మశాస్త్రమును పఠించుము, అహోరాత్రములు మరణం చేసుకునము, దానిలో చెప్పిన న్యాయములన్నీ పాటించుము, అప్పుడు నీ కార్యములు సంపూర్ణముగా నెరవేరును. Then God will make your way successful, or you will make your way successful and prosperous. ఏమంటున్నప్పుడు దేవుని కార్యములు విజయముగా ఉంటాయా, నీ కార్యములు సంపూర్ణంగా ఉంటాయా? Read it properly. Is it given God will make your way successful, or you will make your way successful? దేవుడు నీ యొక్క కార్యములు సంపూర్ణం చేస్తున్నాడా, నీవు సంపూర్ణం చేస్తావా? Read the Bible. Can you read the last thing again? చూడండి, నీ కార్యములు నీ కార్యములు అంటే నీవే నువ్వు In English it is you will make your way prosperous and successful. అక్కడ ఏమనుందంటే నీ మార్గములన్నీ కూడా ఉదాహరణములు అవుతాయి. ఎప్పుడైతే ఇవన్నీ ముందు చేస్తావో, 4 పాటించినప్పుడు నీ మార్గములు అంటే నీ ద్వారానే జరుగుతాయి. Hallelujah. యు మేక్ యువర్ వే అంటే నీవే నీ మార్గమును ఉదాహరణము చేసుకుంటావు. That means God is not going to give you success. You have to make your life successful. కాబట్టి దేవుడు నీకు విజయం ఇవ్వరండి. నీవే నీ మార్గమును అది విజయం చేసుకోవాలంటే ఆ 4 పాటించాలి. God has already done everything from his side. కాబట్టి దేవుడు ఏమేం చేయాలో తన అన్ని ముగించేశాడు సిలువలో. But if I have to see what he has already done, then I have to understand the law and apply the law. Then I will make my way for success. అప్పుడు నేను ఎప్పుడైతే ఈ ధర్మశాస్త్రం చదివి అర్థం చేసుకొని ఆ సూత్రాన్ని పాటించినప్పుడు నీ మార్గం నీవే సఫలం చేసుకుంటావు. Hallelujah. Hallelujah. Thank you, Jesus. Thank you, Jesus. Okay, let's go to Hebrews chapter 1 verse 3. హెబ్రీయుల పత్రిక 1వ అధ్యాయం 3వ వచనాన్ని మనం చూద్దాం. New Bibles are coming. Even at Bible. Ellen, give me that old Bible. No, Maria is having. Maria, give me your old Bible. This is all papers. Attukapalli. 1:3. 1:3. Yes. ఆ కుమారుడు దేవుని మహిమ తేజస్సుగాను అతని మూర్తివంతమైన ప్రతిరూపముగాను ఉన్నాడు. శక్తిగల తన వాక్కుచే విశ్వాసమునకు ఆధారభూతుడుగా ఉన్నాడు. మానవులను పాపము నుండి విముక్తి చేసిన పిదప పరలోకమున సర్వశక్తిమంతుడగు దేవుని కుడి పార్శ్వమున ఆసీనుడై ఉన్నాడు. Praise the Lord. Praise the Lord. Okay, I want to read this from Amplified Edition. Okay. Okay, just listen what I am reading. He is the sole expression of the glory of God, the light being an outrain or radiance of the divine, and he is the perfect imprint and very image of God's nature. Here it says that Jesus is the only representation of the Father. అక్కడ మనం చూస్తున్నాము ఆ కుమారుడు మాత్రమే దేవునికి మహిమగా ఉన్నాడు. What is the meaning of this?
దాని అర్థం ఏంటో తెలుసా? Before Jesus Christ came, there were so many prophets. యేసు ప్రభు రాకముందు అనేక మంది ప్రవక్తలు ఈ లోకంలో ఉన్నారు. Correct? అవునా? The scripture says that Jesus is the only representation of the Father. కానీ ఇక్కడ మనం చూస్తున్నాము యేసు ప్రభు మాత్రమే నిజమైనటువంటి ప్రతినిధిగా ఉన్నాడు. None of the prophets represented Father. కానీ ఎవ్వరు కూడా యేసు ప్రభుల తండ్రిని ప్రతిరూపముగా వాళ్ళు కనపడలేదు. If you see in the Old Testament, when I used to read the Bible in the beginning, I used to get confused. నేను పాత నిబంధన చదివినప్పుడు నాకు కూడా చాలా కన్ఫ్యూజ్ అయిందండి. Because I saw the Old Testament God is an angry God and Jesus is a loving God. ఏమనుకున్నారంటే పాత నిబంధనలో దేవుడు చాలా కోపగ్రస్తుడు, ఉగ్ర స్వరూపము, కానీ నూతన నిబంధనలో యేసు ప్రభు చాలా ప్రేమమయుడు. Anybody thought like me? నాలాగా మీరు అనుకున్నారండి పాత నిబంధన దేవుడు ఎంత కోపంగా ఉన్నాడు దేవుడు అట్లా అనుకున్నారా? Okay, but the same Bible says the same Jesus is the same yesterday, today and forever. కానీ మనం ఏం చూస్తామంటే యేసు ప్రభు నిన్న నేడు రేపు ఏకరీతిగా ఉన్నాడు. The reason this scripture gives most of the answer. If you see, this scripture says none of those prophets in the Old Testament were representing the Father. ఆ యొక్క పాత నిబంధనలో ఉన్నటువంటి ప్రవక్తలు ఎవరు కూడా దేవుని ప్రతిరూపముగా వాళ్ళు లేరండి. Yes, there were certain things that happened in the Old Testament. కొన్ని కార్యాలు పాత నిబంధనలో జరిగాయి And God allowed to do. అని దేవుడే అనుమతించాడు. Which seemed to be very aggressive. అవన్నీ కొన్ని చూస్తే భయం కలిగించేవిగా ఉన్నవి. It seems to be that God is a very angry God. అక్కడ చూస్తే దేవుడు చాలా కోపగలవాడుగా అక్కడ కనబడుతున్నాడు. If I give you an example, you will understand. నేను ఒక ఉదాహరణ ఇస్తే మీకు అర్థమవుతుందండి. Suppose if there is a man who has gangrene. మనకి ఏదైనా స్కిన్ వ్యాధి, Gangrene is a wound who has diabetes. If they get that wound, it will never get dried out. మరి షుగర్ వ్యాధి వాళ్ళకి ఏదైనా ఒక పుండు వస్తే ఆ పుండు తగ్గదు కదా, దాన్ని గ్యాంగ్రీన్ అంటారు. Now some people will, it starts from the leg. కొంతమందికి అది కాళ్ళ నుంచి మొదలవుతుంది ఆ పుండు. And you can't treat it and it keeps spreading and it keeps coming up. కాబట్టి అది దానికి స్వస్థత జరగదు కాబట్టి అది స్ప్రెడ్ అవుతూ పై దాకా వస్తుంది. Now if the doctor cannot treat it and if he is going to allow it, it is going to kill his whole body. గమనించండి, ఒకవేళ డాక్టర్ గారి మందుల ద్వారా డాక్టర్ తగ్గకపోతే అది ఏం చేస్తుందంటే శరీరం అంతా పాకి శరీరాన్ని చంపుతుంది. So the doctor will say, I have to ampute your leg. అప్పుడు డాక్టర్ అంటాడు, అయ్యా ఏం చేయలేకపోతున్నా, ఇప్పుడు నీ కాలు నరికి వేయాలి. Have you seen people, the toes being amputated, the leg being amputated? కొంచెం మందికి ఆ పుండ్ల వల్ల ఆ ఏలును వాళ్ళు తీసివేయాల్సి వస్తుంది, కాలు వేలు తీసివేయాల్సి వస్తుంది, ఎందుకంటే తగ్గదు కాబట్టి. Now will you say this doctor is such a cruel doctor? అట్లాంటప్పుడు మీరు అంటారండి, ఆ డాక్టర్కి ఎంత క్రూరుడండి, నా కాలు ఏలు తీసేసాడు అని చెప్తాడా? He chopped this man's leg. అయ్యో చూడండి ఆ కాలు నరికేశాడు, ఈ డాక్టర్ ఎంత మూర్ఖుడండి అని చెప్తారా మీరు? He chopped this person's fingers. చూడండి ఆ వేలు నరికేశాడు, ఈ డాక్టర్ మూర్ఖుడని మీరు చెప్తారా? What aggressive! ఎంత మూర్ఖుడండి అని చెప్తారా? Will you say like that? అలా అంటారా? ఎంత కోపమండి ఆయనకు అంటారా? If you only see the action, you might feel that the action is very cruel. ఆ యొక్క కార్యం మాత్రమే చూస్తే మీరు ఏమంటారంటే ఆ క్రియ చూసినప్పుడు అది క్రూయల్గా అనిపిస్తుంది. But when you understand the motive, the doctor's motive is not to chop the leg. The doctor's motive is to save the life. ఎందుకు కాలు తీశాడో ఆ యొక్క డాక్టర్ యొక్క ఉద్దేశం ఏమైనదో నీకు అర్థమైతే అప్పుడు ఆయన క్రూరుడుగా కనపడడు. In the same way, అలాగే in the Old Testament, the Lord allowed certain things. అలాగే పాత నిబంధనలో కూడా దేవుడు కొన్ని కార్యాలు జరగడానికి అనుమతించాడు. But the reason was not to punish people. వారిని శిక్షించాలని మాత్రం ఉద్దేశం కాదండి. The reason was not to destroy human race. ఆ యొక్క మానవులందరినీ నాశనం చేయాలని దేవుడు ఉద్దేశం కాదండి. But only if He allows certain things to happen, the salvation plan can be fulfilled. ఎందుకంటే అవి జరిగినప్పుడు మాత్రమే వాళ్ళు పూర్తిగా మానవులందరూ రక్షించబడతారు కాబట్టి రక్షణ కొరకే కొన్ని కార్యాలు అనుమతించాడు. So if the salvation plan has to be fulfilled, then God had to allow. That's why the scripture says, if you saw God being angry for something, that is not the perfect representation. The prophets were not the perfect representation. Only Jesus is the perfect representation. If you want to know the heart of the Father, you have to see Jesus. Only through Jesus I will understand God's heart. కాబట్టి ఈ రోజు ఆ కార్యాలు చూసినప్పుడు దేవుని నిజంగా మనం అర్థం చేసుకోలేమండి, ఎందుకు అలా జరిగిందని. కానీ అయ్యే ప్రవక్తలు కూడా దేవుని ప్రతిరూపంగా లేరు, కానీ యేసు ప్రభు ఒక్కడే దేవుని ప్రతిరూపంగా ఉన్నాడు కాబట్టి యేసయ్య హృదయం ద్వారా మాత్రమే దేవుడు ఎలాంటి వాడో మనం అర్థం చేసుకోగలుగుతాము. First of all, we should understand how God works. ముందుగా మనం ఏం అర్థం చేసుకోవాలి, దేవుడు ఎలా పనిచేస్తాడో ముందుగా అర్థం చేసుకోవాలి. హల్లెలూయా, గట్టిగా హల్లెలూయా. Hallelujah. Hallelujah. Are you understanding?
మీకు అర్థమవుతుందా? Yes? Are you paying attention? మీరు నిజంగా వినడానికి ప్రయత్నిస్తున్నారా లేకపోతే కూర్చొని If you don't పోరాడుతున్నారా? understand, raise your hand. We can explain you again. మీకు అర్థం కాకపోతే వెంటనే చేయొద్దండి, దాన్ని మళ్ళీ రెండోసారి రిపీట్ చేస్తాను నేను. Are they understanding? అర్థమవుతుందమ్మా? ఓకే. Okay. Praise the Lord. ప్రైజ్ ది లార్డ్. Hallelujah. హల్లెలూయా. Now we all have to understand something. మనం ఒకటి అర్థం చేసుకోవాలండి. Every word that has come out from God's mouth is a law. గమనించండి, దేవుడి నోటి నుంచి వచ్చిన ప్రతి మాట అది ఒక సూత్రమే. Hallelujah. హల్లెలూయా. And every word that has come out from God's mouth is a law, and God Himself will not violate it or break it. గమనించండి, దేవుడి నుంచి వచ్చే ప్రతి మాట ఒక సూత్రమే. దేవుడు దాన్ని మరి తీసివేయడు, దాన్ని దాటివేయడు. That's why God Himself have to keep the law. అందుకోసమని దేవుడు తన మాటను అక్కడ నిలబెడుతున్నాడు, మాటను జరిగిస్తున్నాడు. That's why He cannot come and change things just like that. He have to keep the law. కాబట్టి వెంటనే వచ్చి దేవుడు మార్చడండి, అది ఏది జరగాలో అది వాక్యం ప్రకారం జరిగిస్తాడు. In Genesis chapter 1, ఆదికాండం 1వ అధ్యాయంలో verse 26. 1:26 వచనంలో మనం ఏ విధంగా చదువుతున్నాము? Okay, I'll read from Amplified, okay? God said, "Let us, Father, Son, and Holy Spirit, make mankind in our image after our likeness, and let them have complete authority." దేవుడి ఇప్పుడు మానవ జాతిని కలిగించదను, మమ్ము పోలి మావలే ఉండును. So let us make mankind in our image. మమ్ము పోలి మావలే ఉండును. In Amplified it says not physical likeness but spiritual personality. ఇక్కడ మనం చూసినట్లయితే మనము శారీరకంగా దేవుడుగా, మన ఆత్మ దేవుడి పోలికగా ఉన్నది. And the Bible says let them have authority. వాళ్ళకి అన్నిటిపై అధికారమును కలిగి ఉండును. He is not saying let us have authority, he is saying let them have authority. దేవుడు అనట్లే మాకు అధికారం అనట్లే, వాళ్ళు అధికారం కలిగి ఉండాలి అంటున్నారు. In Amplified he is saying let them have complete authority. మరి ఇంకొక బైబిల్లో చూస్తే వారికి సర్వ పూర్తి అధికారము వారు కలిగి ఉన్నారు. He is not saying let us and man together have authority, he is saying let man completely have the authority. దేవుడు అనలేదు నేను మానవుడు అందరం ఇద్దరం కలిసి ఉండడం వల్లే మానవుడే పూర్తి అధికారం కలిగి ఉండును గాక అంటున్నాడు. That means God created the earth and he gave complete authority to man. అనగా దేవుడు భూమిని చేసి సర్వ అధికారమును మానవుని చేతిలో పెట్టి ఉన్నాడు. Let's read Psalm 115 verse 16. అదే విధంగా కీర్తన 115:16 వచనాన్ని మనం చదువుదాము. It says the heavens belong to the Lord but the earth he has given to mankind. అక్కడ మనం ఏం చూస్తున్నామంటే మరి ఆకాశములు దేవునికి చెందినవి, భూమి ఏమో దేవుడు తన మనుషులకి ఇచ్చి ఉన్నాడు. ఆకాశము ప్రభువునకు చెంది ఉన్నది, భూమి మాత్రం అతడు తన నరులకు ఇచ్చి వేసెను. Okay, now if you want to give somebody a house, మీరు ఎవరికైనా ఒక ఇల్లు అనుకోండి, maybe your son or daughter or your best friend, somebody whom you love a lot, you are building a beautiful house and with your money, your hard work, and you are giving that house. మరి ఎవరికి ఇల్లు ఇస్తామండి? మనమైతే కొడుకు గాని కూతురు గాని కదా చక్కని ఇల్లు కట్టి వాళ్ళకి కానుకగా ఇవ్వాలనుకున్నారనుకోండి. Now if you are giving the house, will you give only the key or will you give the documents in their name? మరి గమనించండి, మీరు ఇల్లు కట్టిన తర్వాత కీస్ మాత్రం ఇచ్చి డాక్యుమెంట్స్ మీ పేరు మీద ఉంటాయా? If you are giving the key, you are not given the house. ఒకవేళ మీరు కీ మాత్రం ఇచ్చి ఇల్లు ఇవ్వలేదు అనుకోండి, it's still your house, right? You have rights in that house. ఇవ్వకపోతే ఏమవుతుంది? నువ్వే ఇంకా అధికారాన్ని కలిగి ఉంటావు. But when you once give the document in the other person's name, now is it your house? ఒకవేళ ఆ ఇంటిని మీ కుమార్తె పేరు మీద పెట్టారనుకోండి, అప్పుడు అది ఎవరిది అవుతుందండి? పెట్టకపోతే, పేరు పెట్టకపోతే నీ అధికారం ఉంటుంది. ఇంకా వాళ్ళకి పెట్టారంటే వాళ్ళదే ఫుల్. Now after giving the document in somebody's name, will you go and say that is my money, my house? మీరు ఆ యొక్క డాక్యుమెంట్ రిజిస్ట్రేషన్ వాళ్ళ పేరు మీద చేసినాక అది నా ఇల్లు అంటారండి? In the same way, God has made the document that the earth belongs to man. It is he who created, but he gave it away to man. అదే విధంగా దేవుడు కూడా ఏం చేశారంటే భూమిని సృష్టించిన తర్వాత ఆ భూమిని మనకి రిజిస్ట్రేషన్ చేసేసాడు, ఇది మానవులకి అని ఇచ్చేశాడు. Hallelujah. హల్లెలూయా. That's why God cannot do anything in this earth
he himself had to become man because the authority is given to man. That's why he became man so that now he can heal the sick and he can use the authority given to man. కాబట్టి దేవుడు ఇప్పుడు భూలోకంలో ఆయన మరి వచ్చి అందరినీ స్వస్థపరచాలంటే ఆయన కూడా మానవుడుగా మారాలి. మానవుడుగా అయితేనే అతనికి భూమి మీద అధికారం ఉంటుంది. కాబట్టి ఆయన మానవుడుగా మారి ప్రతి ఒక్కరిని స్వస్థతపరిచి ఉన్నాడు. Because every word that has come out from God's mouth is a law. కాబట్టి దేవుడు నోటి నుంచి వచ్చిన ప్రతిదీ అదొక సూత్రం. అది 100% భూమి ఆకాశంలో తెచ్చిన దేవుని మాట గతించదు. ఏం చెప్పాడో తప్పకుండా అలాగే జరుగుతుంది. He will not violate his own law. తన మాటను తనే అతను తెదింపడు. That's why God has to become man. అందుకోసమనే దేవుడు ఈ రోజు ఆ మానవుడుగా మారి వచ్చాడు. That's why he had to do certain things so that the salvation plan will be fulfilled according to the law. కాబట్టి ఆయన దేవుడి యొక్క ప్రణాళిక ప్రకారము మానవుడు రక్షించబడాలంటే దేవుడు కూడా సూత్రాన్ని పాటించొచ్చాడు. In the same way, if God is abiding by the law, how much more we should understand the law and apply the law to get result. అదే విధముగా దేవుడే యేసుప్రభువే దేవుడైనా తను మానవుడుగా వచ్చి చేశాడు. ఎందుకంటే ఆ అధికారం మానవుడికి ఉంది. అట్లాగే మనం ఇంకా ఎంత అర్థం చేసుకొని దాని ప్రకారం నడిచినప్పుడు మనకు దీవెన దొరుకుతుంది. What happens if a person jumps from the 5th floor or 4th floor and breaks his leg, hand and sometimes even die and blame God? Why did God create the law of gravity? కాబట్టి ఒకవేళ ఒక మనిషి 4వ అంతస్తు నుంచి 3వ అంతస్తు నుంచి పైనుంచి కింద పడి కాలు చెయ్యి ఎరిగినప్పుడు లేదా చనిపోయినప్పుడు అయ్యో దేవా ఇలాంటి సూత్రం ఎందుకు పెట్టావయ్యా, భూమి ఆకర్షణ ఏదైనా కింద పడితే పైకి పోకుండా కిందికి రావాలనే సూత్రం ఎందుకుంది ప్రభా అని దేవుడిని ఎవరైనా తిడతారండి? If you don't have the law of gravity, if you eat something it won't go inside, no digestion. కదా మన గ్రావిటీ లేకపోతే ఏం తిన్నా లోపలికి పోదండి, అది డైజెస్ట్ కాదు. So many things, your blood circulation, your normal life will become extremely difficult. God has given the law of gravity for good, but when you don't understand that law, the same law can kill your life. కాబట్టి మనం ఎప్పుడైతే ఆ సూత్రాన్ని అర్థం చేసుకోకపోతే ఏం జరుగుతుంది? కింద పడతామని అర్థం చేయకుండా దూకితే తప్పకుండా కాలు ఇరుగుతుంది. కనుక సూత్రం అర్థం చేసుకొని దాని ప్రకారం పాటించాలా, ఏది చేస్తే నాకు నష్టం. In the same way, the Bible is a book of law. అదే విధంగా ఈ పరిశుద్ధ గ్రంథం అంతా కూడా దేవుడు మనకి కొన్ని సూత్రాలు ఇచ్చారు, దాన్ని పాటించాలి. If you are not seeing the result because you did not understand how it works, అది నీకు పని చేస్తలేదంటే అది నువ్వు ఎలా పని చేస్తుందని సరిగా నువ్వు చదివి అర్థం చేసుకోలేదు కాబట్టి మనకు పని చేస్తలేదు అది. Can we again go to Hebrews chapter 1 verse 3? మళ్ళొకసారి మనం చూద్దాము. హెబ్రీయుల పత్రిక 1వ అధ్యాయము 3వ వచనాన్ని మనం చదవబోతున్నాము. ఆయన దేవుని మహిమ యొక్క తెలియజేస్తున్నాము. ఆయన తత్వం యొక్క మూర్తిమంతమునై ఉండి తన మహత్తుగల మాట చేత సమస్తమును What is powerful word? శక్తిగల తన వాక్కుచే విశ్వమునకు ఆధారభూతుడుగా ఉన్నాడు. Okay, in English it says, in Amplified, by his powerful word he is upholding the entire universe. తన వాక్కు తన శక్తివంతమైన వాక్యము చేత తన ఈ భూమిని అంతా తన చేతిలో ఆయన పట్టుకొని ఉన్నాడు. Okay, I will read it from, sorry, I did it. Okay, I will read it from the Amplified. Okay, see now. And he is the perfect imprint and very image of God's nature, upholding, maintaining and guiding and propelling both the physical and the spiritual universe by his powerful word. అక్కడ మనం ఏం చూస్తున్నామంటే దేవుడు యేసు ప్రభు దేవుని యొక్క మహిమ తేజస్సుగాను అతని యొక్క గుణములు కలిగి తన శక్తి గల వాక్యముచే విశ్వాసమునకు ఆధారభూతుడుగా ఉన్నాడు. I don't know how it is in Telugu Bible, but in English it says, by the word of power, by his powerful word, he is upholding the universe. తన శక్తి గల వాక్యము చేతనే భూమిని అంతటిని కూడా అతను పట్టుకొని ఉన్నాడు. Is the earth is being upholded? Is the sun upholded? Is all the planets upholded in its own place? గమనించండి, ప్రతిదీ కూడా మనం చూస్తే సూర్యుడు కానీ చంద్రుడు కానీ ప్లానెట్స్ అవన్నీ కూడా వాటి స్థానంలో పట్టుకొని పడి ఉన్నాయా? Yes. It's not upholded hanging there. అవన్నీ వాటి స్థానాల్లో ఉన్నాయా లేవా? And is it all ruled? It is all rotating in its orbit? వాటి స్థానంలో ఉండి ప్రతిరోజు వాటి పనిని వాళ్ళు చేస్తూ దాని చుట్టూ తిరుగుతున్నాయా లేవా? Or is the moon going
going and bashing on the earth and the earth going and bashing on the sun and nature bashing on each. అట్లా కాకుండా మన మూడు వచ్చి భూమిని కొడుతుందా, భూమి వెళ్ళి సూర్యుని కొడుతున్నాడా, అలాగా జరుగుతుందా? జరగదు. No, everything is perfect in its place. ప్రతిది కూడా ఏ స్థానంలో ఉండాలి దాని స్థానంలోనే నిలిచి ఉన్నది. And everything. Have you ever thought, will the sun come in the morning? ఎప్పుడైనా అనుకున్నారా ఉదయకాలంలోనే సూర్యుడు వస్తాడా రాడు అని ఎప్పుడైనా అనుకున్నారా? Anytime you have felt, what if the sun doesn't come tomorrow for 3 hours? ఒకవేళ 3 గంటలు సూర్యుడు రాకుండా ఉన్నాడని ఏం జరుగుతుందని ఎప్పుడైనా ఆలోచించారా? Have you ever felt? ఎప్పుడైనా ఆలోచించారా అసలు? No. ఎందుకు? Have you ever felt, will the law of gravity suddenly stop? ఎప్పుడున్న ఈ యొక్క భూమి ఆకర్షణ శక్తి ఆగిపోతుందేమో అని ఎప్పుడైనా అనుకున్నారండి? Never. ఎప్పుడు Because they all are functioning because of the powerful word that is the law of God. ఎందుకు అంటే అది దేవుని యొక్క వాక్కు చేత పట్టబడి ఉన్నాయి, క్రియేట్ చేయబడి ఉన్నాయి కాబట్టి దేవుని శక్తి చేత అవి సరిగా నడుస్తున్నాయి. In the same way, if I take any promise in the Bible, అదే విధంగా ఏ యొక్క వాగ్దానం మన జీవితంలో మన బైబిల్ నుంచి తీసుకున్నప్పుడు it will surely work. అదే ప్రతి వాగ్దానం నీ జీవితంలో తప్పక పని చేస్తుంది. The Bible says if it doesn't work, if God is not going to do according to that promise, that means the whole universe will collapse, because the whole universe is being held according to the powerful word. కాబట్టి ఏ సూత్రమైన పని చేయకుండా ఉండదండి ఎప్పుడు కూడా. ఎందుకంటే ప్రతిది కూడా దాని సూత్ర ప్రకారం చేస్తుంది. ఏది కూడా సూత్రానికి వ్యతిరేకంగా పని చేయదు. The moment God violates his law, violates his promise, the entire universe will be collapsed. ఒకవేళ దేవుడు ఏదైనా సూత్రాన్ని అతిక్రమించినట్లయితే భూమి అంతా కూడా అది కొలాప్స్ అయిపోతుంది. If you are not seeing the result in your life, the problem is not with God. The problem with us who did not understand that law. ఈ రోజు మన జీవితంలో మనకి కార్యం జరగట్లేదంటే దేవుని యొక్క తప్పు కాదని, నీవు సరిగా సూత్రం ఇంకా అర్థం చేసుకోలేది, అది నాకు కూడా పని చేస్తది అని నువ్వు విశ్వసించలేదేమో. Hallelujah. హల్లెలూయా. Okay, let's go to Romans chapter 8 verse 2. రోమీయుల పత్రిక 8వ అధ్యాయము 2వ వచనాన్ని మనం చదువుదాము. ఏలైనా క్రీస్తు యేసుతో మనకు జీవమిచ్చడి ఆత్మ యొక్క చట్టము పాపమును మృత్యువును కలిగించు చట్టం నుండి నాకు విముక్తిని ప్రసాదించెను. Praise the Lord. Praise the Lord. Here we can see 2 laws. 2 చట్టాలు ఉన్నాయండి. అక్కడ ఏం చట్టం ఉన్నాయి చూడండి. That is the word I think. చట్టం. Chattam. Okay, that is the word. Law means. లా అంటే చట్టం. 2 చట్టాలు, ఒక చట్టము. ఓకే. This Bible is a book of law. ఈ యొక్క పుస్తకం అంతా కూడా చట్టాలు ఉన్నాయి. దేవుడిచ్చిన చట్టం. And the law is anybody who involves, who understands, who studies and apply, the result is always the same. గమనించండి, ఎవరైతే ఈ చట్టాన్ని అర్థం చేసుకొని దాన్ని పాటిస్తారో అందరికీ ఒకే విధముగా ఫలితం వచ్చును. This law is always predictable. ఈ యొక్క ఈ చట్టం తప్పకుండా అది మనం ముందుగా ఊహించవచ్చు. Here we see 2 laws. ఇక్కడ 2 చట్టాలు మనం చదువుతున్నాం. One is the law of spirit of life in Christ Jesus. ఒకటి జీవమిచ్చేది ఆత్మ చట్టము. Another one is the law of sin and death. రెండవది మరణమును మృత్యువును కలిగించే చట్టము. 2 చట్టాలు ఉన్నాయి. And this scripture says the law of life in Christ Jesus has set me free from the law of sin and death. గమనించండి, ఇక్కడ మనం చూస్తున్నాము పాపమును మృత్యువు కలిగించే చట్టం నుండి నాకు యేసుక్రీస్తులో జీవమిచ్చడి ఆ ఆత్మ ద్వారా నాకు మరణం నుంచి విడుదల కలిగినది. Okay. When God created the earth, he did not create sickness. గమనించండి, దేవుడు యొక్క భూమిని చేసినప్పుడు రోగాన్ని చేయలేదండి. God did not do any mistake. ఏ యొక్క తప్పు కూడా దేవుడు చేయలేదండి. Now we see there are many children who are born deformed. చాలా మంది మనం చూసాం, పుట్టుకతోనే కొంతమంది వికలాంగులుగా పుడతారు. We see so many people having sickness. చాలా మంది రోగాలు కలుగుతున్నాయి. We see so many people in poverty. చాలా మంది అప్పు సమస్యలోకి వెళ్ళిపోయారు. So many people are in bondage. చాలా మంది బంధకాలకు వెళ్ళిపోయారు. But the Bible says when God created the world, he did not create with any fault. He created everything perfect. కాబట్టి దేవుడు భూమిని చేసినప్పుడు ఏ తప్పు కూడా అక్కడ పెట్టలేదండి, ఏ రోగం పెట్టలేదు. దేవుడు దాన్ని సంపూర్ణంగానే చేసి ఉన్నాడు. When God created man, man was designed to live eternally without experiencing death. ఎప్పుడైతే మరి దేవుడు మానవుని సృష్టించినప్పుడు తనతో నిత్యత్వము జీవించాలి, మరణము లేకుండా నిత్యత్వము జీవించినట్టుగా దేవుడు చేశాడు. This body was created in such a way that it will never experience any kind of sickness nor death. మరి యొక్క శరీరము దేవుడు మనం చేసినప్పుడు, మొదట్లో చేసినప్పుడు ఏ రోగము గాని ఏ మరణము గాని శరీరానికి రాకుండా దేవుడు చేశాడు. That's how he created. ఆ విధంగా మనము సృష్టించబడ్డాము. But then God also gave man
the freedom of choice. కానీ దేవుడు ఏం చేశాడంటే మానవుడికి స్వాతంత్రం ఇచ్చేశాడు. That's what we see in Deuteronomy. The word of God says that I have put life and death and you choose. కాబట్టి ద్వితీయోపదేశకాండలో మనం ఏం చదువుతాంటే జీవము మరణము రెండు మీ ముందు పెట్టాను, మీరు ఏది కావాలో ఎన్నుకోండి. So I have to choose. నీవే దాన్ని ఎన్నుకోవాలి. God also gave the answer, choose life. కాబట్టి దేవుడు ఏమంటాడంటే మీరు జీవమును ఎన్నుకొని బ్రతికిపోవడానికి దేవుడే మనకి ఏ జవాబు ఎన్నుకోవాలో కూడా చెప్తున్నాడు. He only gives the answer, but it's ultimately my choice and your choice. కానీ దేవుడు అంటున్నాడు ఏం ఎన్నుకోవాలో కూడా నీకు సాయం చేశాడు, కానీ చివరికి ఏమన్నాడంటే నీ చాయిస్, నేను ఇష్టం ఏమనుకుంటావు, నీ ఇష్టం బట్టి ఇదే తీసుకో. Whatever happens in your life, don't blame God, it is your own choice. కాబట్టి నువ్వు నీ జీవితంలో ఏం జరిగినా అది నీ వల్లనే, నీ యొక్క సొంత నిర్ణయం ద్వారానే, నీ వల్లనే జరుగుతుందని తెలుసుకో. So man was designed to live in life and to never experience death, pain, poverty, sickness, fear, worry, anxiety. కాబట్టి దేవుడు మానవుని చేసినప్పుడు రోగం గాని, బంధకం గాని, భయం గాని, వేదన గాని ఏది కూడా లేకుండానే సృష్టించాడు. But కానీ when man committed sin, కానీ ఎప్పుడైతే మానవుడు తప్పు చేసినప్పుడు, when he chose death, ఎప్పుడైతే మరణాన్ని ఎన్నుకున్నప్పుడు, that very moment, ఆ నిమిషమే because of sin, పాపం వల్ల there is a new law that got activated. అప్పుడు ఒక కొత్త చట్టాన్ని దేవుడు పంపించాడండి. A new law got activated because of sin. పాపం వల్ల ఒక కొత్త చట్టము అమలులోకి వచ్చిందండి. Because of that sin, a new law got activated, and because of that, people started to get sickness, fear, depression, anxiety, poverty. All this was not come from God, but because of man's disobedience, the law of sin and death got activated. కాబట్టి గమనించండి, మానవుని యొక్క అవిధేయత వల్ల మరొక కొత్త చట్టము, పాపము, మరణం అనే చట్టం వచ్చింది. దాని వల్లనే మానవునికి రోగము, భయము, బంధకములు అన్ని కూడా ఆ దాని ద్వారానే వచ్చాయి. But the good news is, మరి శుభవార్త ఏంటంటే Jesus came యేసు ప్రభు వచ్చారు, as a man, మరి మనుషుడుగా వచ్చారు. and he took that curse, ఆయన మన శాపాన్ని యేసు ప్రభు తీసుకున్నారు, that sin. ఆ పాపము. The moment he took that sin, and when he got resurrected, another new law got activated. గమనించండి, యేసు ప్రభు ఎప్పుడైతే మన పాపాన్ని, శాపాన్ని తీసుకొని సిలువలో మరణించి ఆయన తిరిగి ఉత్థానమైనప్పుడు మరొక నూతన చట్టము దేవుడు మళ్ళీ పంపించాడు. Hallelujah. గట్టిగా చెప్పండి హల్లెలూయా. Hallelujah. నిద్రపోయే వాళ్ళందరూ గట్టిగా హల్లెలూయా. వెరీ గుడ్. నిద్రపోయే వాళ్ళందరూ హల్లెలూయా. సరే అందరూ కలిసి చెప్పండి హల్లెలూయా. Hallelujah. యాక్టివేట్ చేసుకోవాలి, వినాలి ఈ సూత్రం ఎలా నీకు పని చేస్తుందో. Okay, now the scripture says the law of sin and death the law of life in Christ Jesus has set me free from the law of sin and death. కాబట్టి క్రీస్తునందున్న జీవమిచ్చే చట్టము నన్ను పాపం నుంచి, మృత్యువు నుంచి విడుదల కలుగజేసింది. Hallelujah. హల్లెలూయా. There is a small problem in this. చిన్న సమస్య అండి అక్కడ. What is the problem is? సమస్య ఏంటంటే Both the laws are still available. మరి గమనించండి, ఇప్పుడు రెండు చట్టాలు ఉన్నాయండి, ఆ రెండు అమలులో రెండు దొరికేటట్టుగా ఉన్నాయి. One is the law of life in Christ Jesus, యేసుక్రీస్తునందు జీవమిచ్చాడు ఒక చట్టమును యేసుని ఎన్నుకున్నప్పుడు, and one is the law of sin and death. మరి ఇంకొకటి పాపము నీకు మరణము తీసుకొచ్చే ఒక చట్టం. రెండు చట్టాలు ఉన్నాయి, Both is available. రెండు నీకు దొరికేటట్టే ఉన్నాయి. The law of sin and death is not over until the second coming of Christ. రెండో రాకడ వరకు ఒక పక్క పాపము, లోకము నిన్ను ఆకర్షిస్తూనే ఉంటుంది, ఇంకొక పక్క యేసు ప్రభు వాక్యము నీకు చట్టము, వాక్యము నీకు ఉంది. Did Jesus die only for few people? మరి గమనించండి, యేసు ప్రభు కొంచెమంది కోసమే మరణించారా, అందరి కోసం మరణించారా? The Bible says in Titus chapter 2 verse 11 that the salvation is for all men. మరి చూస్తున్నాం తీతుకు రాసిన గ్రంథంలో 2:11 అధ్యాయంలో మనం ఏం చూస్తున్నామంటే రక్షణ మానవులందరి కొరకు. But is everyone experiencing that life? కానీ ఆ యొక్క మరి జీవం అందరం పొందుకుంటున్నామండి, అందరం పొందుకుంటున్నామా? No, because it depends on which law are you involved in. కాబట్టి నువ్వు ఏ చట్టము కింద ఉన్నావో అదే నీ జీవితంలో పనిచేస్తుంది. If you are experiencing poverty, if you are experiencing sickness, if you are experiencing depression, that means you are not in the law of life in Christ Jesus, but you are involved in the law of sin and death. నీవు శరీరంలో రోగము, బాధ, దుఃఖం ఉన్నావంటే ఆ మరణము, పాపము కలిగించే ఆ చట్టం కింద నువ్వు ఉన్నావు. మరి నువ్వు యేసుక్రీస్తు జీవమిచ్చేటువంటి ఆత్మ చట్టం కింద నువ్వు లేవు. Okay, let's see an example so that you understand. ఒక ఉదాహరణ చెప్తారండి మీకు. Okay.
do we have the law of gravity? మనకి ఇప్పుడు ఇప్పుడే చెప్పాను కదా, భూమి ఆకర్షణ సూత్రం పనిచేస్తుందా లేదా? Correct, right? So that everything is pulled to the earth. ఏది వేసినా ఏమవుతుందండి, కిందికి వచ్చేస్తుంది. Otherwise now we both will be floating in the air. కాబట్టి లేకపోతే ఏం జరుగుతుంది, మనం ఇట్లా జంప్ చేస్తే పైన ఉండిపోతాం, కిందికి రాము కదా. And you all won't sit there, you all will be floating on the air. And the chair also will be floating on the air. కాబట్టి అది ఏది కింద పడకపోతే చేతితో సహా మీరు కూడా ఆకాశంలోని గాలిలో తేలుతుంటారు. Okay, now if there is a law of gravity, then how can an aeroplane fly? ఒకవేళ భూమి ఆకాశం అన్ని కిందనే పడతాయి కదా, మరి అన్ని కింద పడ్డప్పుడు ఈ ఏరోప్లేన్స్ కింద పడకుండా బయట ఎట్లా ఎగురుతున్నాయి? Because it is weightless, దాని బరువు తేలికగా ఉందని fully చెప్తున్నారు. dumped with air. మొత్తం ఏరోప్లేన్ లో ఎయిర్ ఉందని అందుకే పైకి పోతుందని చెప్తారా? చెప్పాలా? Is it weightless? అది బరువు లేదు కాబట్టి పైకి పోతుందా? చెప్తున్నారు మరి ఆంటీ. దేవుడిచ్చిన జ్ఞానం, బికాస్ ఆఫ్ ద నాలెడ్జ్ ఆఫ్ ద లార్డ్. నాలెడ్జ్ ఆఫ్ ద లార్డ్ తో చేసిన ఏదైనా నాలెడ్జ్ తో చేశారు కదండి. సరే బైబిల్ ఉంది, దేవుడు నాలెడ్జ్ పైకేసి పైకి పోతా కిందికి వస్తుందా? కిందికి. కానీ ఏరోప్లేన్ ఏముంది, ఏం వాడారు వాళ్ళు? Okay, have you seen a big storm, hurricane hitting in the TV and seeing a big object lifting? మరి మీరు ఎప్పుడైనా చూసారా? హరికేన్ అంటే సైక్లోన్ వస్తుంది కదా, వచ్చినప్పుడు ఏం జరుగుతుంది? సైక్లోన్లో కింద నుంచి ఒక పెద్ద ఏదైనా ఒక పెద్ద రాయిని కూడా ఆ నీళ్లు ఉధృతంగా వచ్చినప్పుడు వాటికి ఎత్తే. Sometimes you see the animals flying, you see the big vehicles, car, the pressure of the wind can lift such heavy object. అది ఎట్లా జరుగుతుందంటే ఆ యొక్క బలమైన గాలి వచ్చినప్పుడు గాలి ఏం చేస్తుందంటే కార్లను కూడా పైకి ఎత్తేస్తుంది కదా, ఎత్తి పడేస్తుంది కూడా ఏదా అట్లాగే ఎత్తి పడేస్తుంది వాడు. ఏదంటే గాలికి ఆ ప్రెషర్ కి శక్తి ఉంది. In the same way, the flight wings are being designed in such a way that when it goes in ultimate speed, there is pressure that comes against that wind, has so much pressure because of the speed, and now this pressure lifts the flight. అది గమనించండి, యొక్క విమానం యొక్క రెక్కలు ఏం చేస్తాయంట, రెక్కలు ఎలా తయారు చేస్తారంట, అది స్పీడ్గా వెళ్తున్నప్పుడు దానికి ఎదురుగా ఏమొస్తుందంటే ఎదురు గాలి వచ్చి ఆ ప్రెషర్ ఉన్న గాలి దాన్ని ఏం చేస్తుందంటే పైకి తీసుకెళ్ళిపోతుంది. How the hurricane wind has pressure that can lift an object, in the same way when it goes in ultimate speed, the pressure that comes against lifts the flight. మరి ఎట్లాగైతే బలమైన గాలి వస్తే చూస్తాం కదండి, గాలి వస్తే చీర కూడా పైకి ఎత్తేస్తారు, చూసారు ఎప్పుడైనా? సో గాలి వచ్చినప్పుడు ఏ విధంగా పైకి ఎత్తేస్తుందో అదే విధంగా ఆ యొక్క గాలి ఉన్న ప్రెషర్ ఏం చేస్తుందంటే దాన్ని పైకి వెళ్ళిపోయేలాగా. Once it is lifted high, the motor keeps it flying high. ఎప్పుడైతే పైకి పోతుందో ఒక్కసారి పైకి పోయిన తర్వాత ఇంకా పైకి వెళ్ళిపోతుంది. The motor keeps it flying high. ఓకే, ఆ మోటార్ పైకి ఆ ఎగరడం మొదలు The పెడుతుంది. engine. Okay. Now, this law is called the law of thrust and lift. థ్రస్ట్ అండ్ లిఫ్ట్. Yeah, you can say same word. సో కాబట్టి దీన్ని ఏమంటారంటే థ్రస్ట్ అండ్ లిఫ్ట్, పైకి ఎగిరే సూత్రం అంటారు. It's another law. ఇది ఇంకొక సూత్రం. So, when the law of thrust and lift is in action, the law of gravity loses its power over this law. ఎప్పుడైతే ఈ యొక్క ప్రెషర్ లో పైకి వెళ్ళిపోయినప్పుడు అంత ప్రెషర్ లో ఉన్నప్పుడు ఆ ప్రెషర్ ఈ సూత్రం ఆకర్షణ సూత్రం దాని దగ్గర పని చేయదు. See, you have to remember the law of gravity did not, when the flight is going high, will the law of gravity stop? మరి గమనించండి, ఫ్లైట్ పోయేటప్పుడు గ్రావిటీ ఆగిపోయింది, అక్కడ ఆ సూత్రం ఆగిపోలేదు, అది పని చేస్తూనే ఉంది. కానీ But the moment another law is in action, this law loses its power. ఎప్పుడైతే ఆ ఇంకొక లా పని చేసినప్పుడు ఈ లా పని చేయదు. అదేమంది అక్కడ ఏం పని చేసింది, ఆ ప్రెషర్ యొక్క పని చేసినప్పుడు ఈ ఆకర్షణ శక్తి దాని మీద పని చేయదు. In the same way, when a person is involved in the law of faith, involved in the law of life in Christ Jesus, that very moment the law of sin and death loses its power over your life. కాబట్టి ఎప్పుడైతే మనం నిజంగా విశ్వాసంలో మనం ఉన్నప్పుడు, దేవుని వాక్యాన్ని నమ్మినప్పుడు ఆ పాపము రోగము నీ మీద ఆ పనిచేసే శక్తిని కోల్పోతాయి. Hallelujah. హల్లెలూయా. I'll give a person's testimony to understand this law of life and law of sin and death. కాబట్టి యొక్క జీవమిచ్చే చట్టము మరణమును కలిగించే చట్టమును గురించి అర్థం చేసుకోవడానికి మీకు ఒక ఉదాహరణ నేను చెప్తాను. Okay, there was a man called John G. Lake. జాన్ జి లేక్ అనే ఒక దైవ సేవకుడు కొన్ని రోజుల కింద ఉన్నాడు. Many years ago he lived.
ఆయన చాలా రోజుల క్రితం ఉన్నాడు. He had seen many dead people coming alive. ఆ దైవ సేవకుడి జీవితంలో ఎంతో మంది మరణించిన వారిని లేపాడు ఆయన. He saw many documented healing. చాలా మంది వాళ్ళు సాక్ష్యం అంటే ఇప్పుడు తీసుకొని చెప్తారు కదా, నాకు షుగర్ ఉంటే తగ్గిందని రిపోర్ట్ తీసుకొని చెప్తారు. It's not just they got healed, they had the report when they were sick, and after they got the word of God, they got healed. వాళ్ళు ఏం చెప్తారంటే వాళ్ళు ఆ యొక్క రిపోర్టుతో కలిగిన సాక్ష్యాలు ఆయన జీవితంలో చూశాడు. He was not a doctor. మరి కనిపించాడు, ఆయన డాక్టర్ కాదండి.